어리석은 자의 우직함이 세상을 조금씩 바꿔간다는 경구가 있습니다. 아주 작은 노력이라도 일련의 시간은 우리를 성장시킬 거라고 믿습니다. 시와 삶의 이야기입니다. 사랑굿 25 김초혜. 너와 내가 합쳐져 하나의 별이 되자. 아무도 못 보게 억만광년 빛으로 반짝거림이 되자. 입이 메어지도록 고통이 들어차도 변덕부림 없이 나뉘인 육신을 서로 잡아주자. 제일로 가까운 첫 번째 별에 집을 짓고 맹목을 심어 태양도 여기에선 휘어지게 하자. 아무것도 못하는 무제주를 사랑하며 차 있으나 넘쳐 흐르지 않는 순한 불이 되자. 보름을 더 손꼽아 기다리던 설날을 기억한다. 새 운동화와 새 옷과 새 뱃돈은 설날 선물의 기본이었다. 엄마 아빠가 아무리 돈이 없어도 새끼 제비처럼 쳐다보는 자식들의 기대에 찬 눈망울을 외면할 수는 없었다. 내 부모님들이 그랬듯이 나도 그래왔었다. 그리고 맛있는 음식과 가족들의 만남이었다. 그 시절 가장 다복했다 불리던 오남매, 아들 셋, 딸 둘을 두신 부모님 덕에 명절 때마다 적어도 3형제 12명의 가족들이 명절 전날부터 그 치열했던 귀성전쟁을 뚫고 막내는 서울에서 대구로, 둘째는 부산에서 대구로 모여들었다. 방셋, 거실, 부엌이 전부였던 좁은 집안에 12명의 가족이 빠짐없이 모였으니 요즘 아이들은 상상이라도 할 수 있을까? 며느리들은 도착과 동시에 부엌으로 들어가 전투태세로 돌입하고 온 가족의 먹거리는 맏며느리의 손끝에서 이루어지고 둘째는 주로 설거지 담당, 셋째는 형님의 명을 받아 굽고 끓이느라 허입힐 틈이 없었다. 아이들은 아이들대로 무엇이든 손에 들리는 건 장난감이다. 두드리고 휘두르다 깨지고 망쳐지기가 일쑤여서 전쟁이 따로 없었다. 바깥의 분주하고 소란스러움과 달리 안방은 치외법건 느긋하기 한량없다. 부엌에서 만들어지는 모든 먹거리들은 순서대로 안방으로 들여놓기가 무섭게 접시를 비워낼 뿐 하는 일 없이 종일 느긋할 뿐이다. 이렇게 보내지는 명절은 2박 3일 동안 반복된다. 주방은 며느리들의 지친 한숨으로 무너져 내리고 안방은 여보 수고했네요 위로의 말 한마디 할 줄 모르는 못난 사내들의 불안한 눈망울이 흔들린다. 왜 그랬을까? 한마디로 웃으며 명절 피로를 풀 수도 있고 함께 즐길 수 있었던 명절을 귀갓길에서부터 거의 보름을 넘겨 한 달을 명절 증후군에 시달리는 멍청한 사내들. 아내들은 말 한마디에 천장빛을 갚는다고 노래를 부르지만 사내들에겐 완전히 쇠기의 경일기로 또 한 번의 명절은 이렇게 다툼으로 끝나고 만다. 누굴 탓한 일도 아니고
결국은 무지몽매한 사내들이 짊어질 엇보이긴 하지만 칠순이 넘어도 고쳐지지 않는 걸 보면 이건 인간의 잘못이 아니라 하나님께서 태초에 실수하심이 아닐까 변명해보고 싶다. 이제는 세월이 변하여 명절 증후군이란 단어도 조금씩 사라져가지만 모두가 함께 행복한 명절 맞이가 되었으면 좋겠다. 시편 17편. 기도. 다윗. 주님, 의로운 사연을 들어보소서. 제 부르짖음을 귀 여겨 들으소서. 거짓 없는 입술로 드리는 제 기도에 귀 기울여 주소서. 당신께서 제 마음을 시험하시고 밤중에도 캐어보시며 저를 달구어 보셔도 부정을 찾지 못하시리이다. 저의 입은 사람들이 하는 것처럼 하지 않고 저는 당신 입술에서 나온 말씀에 주의를 기울였습니다. 계명의 길을 저는 꿋꿋이 걷고 당신 길에서 제 발걸음 비틀거리지 않았습니다. 하느님, 당신께서 제게 응답해 주시겠기에 제가 당신께 부르짖습니다. 당신의 귀를 기울이시어 제 말씀을 들어주소서. 당신 자애의 기적을 베푸소서. 당신 오른쪽으로 피신하는 이들을 적에게서 구해주시는 분이시여. 당신 눈동자처럼 저를 보호하소서. 당신 날개 그늘에 저를 숨겨주소서. 저를 억누르는 악인들에게서, 저를 미친 듯 애워싼 원수들에게서, 그들의 마음은 비계로 닫혀있고 그들의 입은 오만을 내뿜습니다. 그들은 이제 달려들어 저를 둘러싸고서 땅바닥에 넘어뜨리려 노려봅니다. 그 모습 사자처럼 약탈하려 노립니다. 으슥한 곳에 도사린 힘센 사자 같습니다. 주님, 일어나소서. 다가가 그를 내던지소서. 악인에게서 제 영혼을 당신 칼로 구해주소서. 주님, 당신의 손으로 저 사내들에게서, 세상살이를 제 몫으로 삼는 사내들에게서 저를 구해주소서. 당신께서 숨겨놓으신 벌로 그들의 배를 채우시어 아들들도 배불리고 나머지는 자기네 어린 것들에게 물려주게 하소서. 저는 의로움으로 당신 얼굴을 뵙고 깨어날 때 당신 모습으로 흡족하리이다. 함께 해주셔서 고맙습니다. 즐거운 날들 보내세요.